내 왔던 시간이 왔죠 달려오는 마음 하나 감출 수 없었죠 나를 보며 웃어주는 그댈 안아줄게요 우연이면 부진 사고는 것이잖아 극단적인 생각 같은 거 하는 거 아닐까? 난 엄마도 용서가 안 되고 엄마의 아들로 태어난다고 용서가 안 되고 내가 우리 시대 탈입구에만 지면 내가 지금까지 지은 모든 죄 다 인정하고 처번받을게 변합니다 역시